황영욱 노래 듣고 진심 다해 쓴 팬들의 진심 어린 기록. 일부. 그날 라디오에서 흘러나온 그 목소리. 그날은 특별한 날이 아니었습니다. 기념일도 아니었고 누군가를 기다리는 날도 아니었습니다. 그저 평소처럼 아침을 준비하고 창문을 열어 환기를 하고 습관처럼 라디오를 켰을 뿐이었습니다. 많은 팬들이 그날을 이렇게 기억합니다. 별 생각 없이 라디오를 틀었는데 이상하게 손이 멈췄습니다. 국자를 들고 서 있다가 그대로 굳어버렸지요. 노래는 요란하게 시작되지 않았습니다. 고음도 화려한 반주도 없었습니다. 그런데도 목소리가 나오는 순간 마치 오래전부터 나를 알고 있었다는 듯 조용히 말을 걸어왔습니다. 노년의 귀는 젊을 때보다 예민하지 않습니다. 하지만 대신 마음은 더 빨리 반응합니다. 그래서 팬들은 말합니다. 귀로 듣기 전에 가슴이 먼저 반응했다고. 한 60대 후반의 팬은 그 순간을 이렇게 적었습니다. 젊을 때 들었던 노래들은 멋있었지만 이렇게 마음을 붙잡지는 않았어요. 그런데 그 목소리는 꼭 제 지난 세월을 알고 부르는 것 같았습니다. 노래 속 가사는 대단한 이야기가 아니었습니다. 성공도 영광도 거창한 꿈도 아니었습니다. 그저 살아오며 한 번쯤 삼켜야 했던 말들, 참고 넘어간 순간들, 말없이 버텼던 날들에 대해 담담히 이야기하고 있었습니다. 그래서 더 아팠고, 그래서 더 반가웠습니다. 어떤 팬은 이렇게 고백합니다. 그날 처음으로 아, 나도 참 많이 살았구나. 이런 생각이 들었습니다. 노래는 위로한다고 말하지 않았습니다. 괜찮다고도 말하지 않았습니다. 그저 그대로 불러주었을 뿐입니다. 지금의 나를, 지나온 시간을 노년이 되면 누군가에게 이야기를 들어달라고 말하기가 점점 어려워집니다. 그래서 그날 많은 팬들은 노래 앞에서 말없이 고개를 숙였습니다. 누군가가 드디어 자기 이야기를 대신 해주고 있었기 때문입니다. 그 노래를 들은 날 이후 팬들은 공통적으로 이런 말을 남깁니다. 노래를 들었다기보다 잠시 쉬었다 온 느낌이었습니다. 그날은 삶이 바뀐 날은 아니었습니다. 하지만 분명히 마음이 한 번 숨을 고른 날이었습니다. 그리고 그 숨 고르기가 이 기록의 시작이 되었습니다. 2부. 웃음이 먼저 나온 이유는 그만큼 살아왔기 때문입니다. 이상한 일이었습니다. 그 노래를 들으면 눈물이 나야 할 것 같은데 많은 팬들이 먼저 웃었다고 말합니다. 젊은 날 같았으면 감정을 숨겼을지도 모릅니다. 하지만 나이가 들면 웃음도 눈물도 조심하지 않게 됩니다. 한 70대 팬은 그 순간을 이렇게 적었습니다. 가사가 나오는데 자꾸 제 젊은 시절이 떠오르더군요. 잘난 척하던 때 괜히 큰 소리 치던 날들. 그래서 웃음이 나왔습니다. 그 웃음은 즐거운 웃음이 아니었습니다. 그렇다고 비웃음도 아니었습니다. 아, 그때의 내가 저랬지 하고 스스로를 바라보는 담담한 웃음이었습니다. 노년의 웃음에는 젊을 때와 다른 깊이가 있습니다. 그 안에는 후회도 있고 부끄러움도 있고 그래도 여기까지 온 자기 자신에 대한 작은 인정이 담겨 있습니다. 한 팬은 이렇게 말했습니다. 그 노래를 들으며 처음으로 제 인생을 조금 좋게 봐주게 됐습니다. 노래는 잘 살았다고 말하지 않았습니다. 다만 버텨온 시간을 조용히 비춰주었습니다. 그래서 팬들은 웃었습니다. 누군가에게 처음으로 그 정도면 됐다는 말을 들은 것처럼. 또 다른 팬의 기록입니다. 누가 나한테 수고했다고 말해준 적이 언제였는지 기억도 안 납니다. 그런데 그 노래는 그런 말을 대신 해주는 것 같았어요. 노년의 사람들은 칭찬에 익숙하지 않습니다. 오히려 참는 데 익숙합니다. 그래서 그 웃음은 기쁨보다는 안도의 표시에 가까웠습니다. 아직 끝난 게 아니구나. 그래도 여기까지는 왔구나. 웃음은 자존심이 무너질 때 나오는 게 아니라 오히려 자존심이 지켜졌을 때 나옵니다. 그 노래는 팬들의 삶을 재단하지 않았습니다. 비교하지도 않았습니다. 그저 같은 눈높이에서 함께 서 있었습니다. 그래서 팬들은 웃을 수 있었습니다. 하지만 그 웃음은 오래 가지 않았습니다. 가사가 조금 더 흘러가자
웃음은 서서히 조용해졌습니다. 그리고 마치 약속된 것처럼 그 다음에 찾아온 것이 눈물이었습니다. 3부. 노래가 제 삶을 다시 일으켜 세웠습니다. 솔직히 말씀드리면 그 무렵에 저는 하루하루가 버티는 일에 가까웠습니다. 아침에 눈을 뜨는 것이 두려웠고 라디오에서 흘러나오는 경쾌한 노래조차 저와는 전혀 다른 세상의 이야기처럼 느껴졌습니다. 이 나이에 뭘 더 바래. 이제 즐거울 일은 다 지나갔지. 이 말들이 제가 저 자신에게 매일같이 던지던 말이었습니다. 처음 그 노래를 들은 날, 그날도 병원 대기실이었습니다. 하얀 벽, 소독약 냄새, 차례를 기다리며 고개 숙인 사람들. 그저 시간을 보내려고 켜둔 휴대전화에서 우연히 한 노래가 흘러나왔습니다. 처음에는 가사를 제대로 듣지도 못했습니다. 그런데 어느 순간 제 손이 멈췄습니다. 가사가 꼭 제 이야기 같았습니다. 잘 살아왔다고, 참 애썼다고, 이제는 조금 쉬어도 된다고. 그 한 줄에 제 가슴이 무너져 내렸습니다. 아무도 해주지 않던 말. 그동안 누군가 제게 수고했다고 말해준 적이 있었을까요? 자식 키우느라, 집안 지키느라, 남편 병간호하느라, 당연하다는 이유로 늘 제 몫이었던 시간들. 그 누구도 그만큼 애썼다고는 말해주지 않았습니다. 그런데 그 노래 속 목소리가 마치 제 앞에 앉아 조용히 눈을 맞추며 말하는 것 같았습니다. 그동안 정말 잘 버텨오셨어요. 그 순간 저는 참았던 숨을 한꺼번에 내쉬듯 눈물이 터져 나왔습니다. 울어도 되는 시간. 대기실 한쪽에서 고개를 숙이고 울고 있는 제 모습을 아무도 신경 쓰지 않았습니다. 그게 오히려 좋았습니다. 그날은 처음으로 마음껏 울어도 되는 날이었습니다. 울면서 생각했습니다. 아, 나는 아직 끝난 사람이 아니구나. 노래 하나가 제 삶의 문을 다시 조금 열어주고 있었습니다. 작은 변화가 시작되다. 그날 이후로 저는 매일 아침 그 노래를 들었습니다. 설거지를 하면서, 혼자 밥을 먹으면서, 잠들기 전 불을 끄고 누워서. 그러자 이상하게도 아주 작은 변화들이 생기기 시작했습니다. 아침에 눈 뜨는 게 조금 덜 두려워졌고, 거울 속 제 얼굴을 조금 더 오래 바라보게 되었고, 오늘 하루는 그냥 살아보자라는 생각을 하게 되었습니다. 큰 희망은 아니었습니다. 하지만 살아볼 이유 하나는 생겼습니다. 팬이라는 이름의 동행. 그때부터 저는 제 자신을 팬이라고 부르기 시작했습니다. 누군가는 말합니다. 그 나이에 무슨 팬이냐고요. 하지만 제게 팬이란 연예인을 좇는 사람이 아니라 삶을 다시 붙잡게 해준 끈이었습니다. 노래는 제게 외로움을 달래주는 위로였고, 오늘을 견디게 하는 손잡이였으며, 내일을 포기하지 않게 하는 약속이었습니다. 아직 끝나지 않았다는 믿음. 지금도 가끔은 마음이 푹 꺼지는 날이 있습니다. 하지만 그럴 때마다 그 노래를 다시 틉니다. 그리고 속으로 이렇게 말합니다. 나는 아직 살아있고, 아직 느낄 수 있고, 아직 웃을 수 있다. 그 믿음 하나로 오늘도 저는 하루를 시작합니다. 4부. 처음으로 제 이야기를 꺼내놓았습니다. 사람은 나이가 들수록 말수가 줄어든다고들 합니다. 하지만 사실은 할 말이 없는 게 아니라 들어줄 사람이 없어진 것이라는 걸 저는 그때서야 알았습니다. 댓글 하나를 누르기까지 그날도 늘 하던 대로 그 노래 영상을 틀어놓고 있었습니다. 습관처럼 화면 아래로 댓글을 내리다가 어느 한 문장이 제 눈을 붙잡았습니다. 이 노래 들으면서 오늘도 겨우 하루를 버텼습니다. 짧은 문장이었지만 그 안에 담긴 마음이 너무도 익숙했습니다. 저도 모르게 손이 멈췄습니다. 그리고 아주 오래, 정말 한참을 그 댓글 위에서 망설였습니다. 나도 이 말하고 싶은데, 저도요라는 말의 무게. 댓글을 쓴다는 게 그렇게 어려운 일인 줄 몰랐습니다. 한 글자 한 글자 누르는 손이 떨렸습니다. 괜히 민망할까봐, 괜히 나이 드러낼까봐, 괜히 혼자만 유난 떠는 사람처럼 보일까봐. 그러다 결국 이렇게 썼습니다. 저도 이 노래 덕분에 오늘을 견뎠습니다. 고맙습니다. 아주 짧은 글이었지만 그날 제 인생에서는 처음으로 꺼내놓은 진심이었습니다. 생각보다 빠른 답장. 몇 분쯤 지났을까요? 알림이 하나 떴습니다. 어머, 저도 같은 마음이에요.
혼자가 아니어서 위로가 됩니다. 그 문장을 보는 순간 가슴 한쪽이 조용히 녹아내렸습니다. 아, 나만 이런 게 아니었구나. 그 사실 하나가 그렇게 큰 위로가 될 줄은 미처 몰랐습니다. 서로의 삶을 조심스럽게 꺼내다. 그날 이후로 댓글을 통해 조금씩 이야기가 오갔습니다. 남편을 먼저 보낸 이야기, 자식들은 바쁘고 집은 조용하다는 이야기, 병원 대기실에서 이 노래를 들었다는 이야기, 밤마다 잠이 오지 않아 이어폰을 끼고 운다는 이야기, 누군가는 말할 데가 없어서 여기 왔다고 했고, 누군가는 이 노래 아니었으면 이미 무너졌을 것이라고 했습니다. 그 모든 말이 제 이야기 같았습니다. 팬이라는 이름 아래서 이상하게도 우리는 서로의 나이를 묻지 않았습니다. 사는 지역도 직업도 얼굴도 몰랐습니다. 그저 같은 노래를 들으며 같은 시간대를 살아온 사람들이었습니다. 누군가 힘들다고 쓰면 다른 누군가가 이렇게 답했습니다. 오늘 하루도 잘 버티셨어요. 그 말이 어찌나 따뜻하던지요. 늦은 나이에 다시 생긴 소속감. 젊었을 땐 회사도 있었고 동네 모임도 있었고 사람들 속에 있었습니다. 하지만 나이가 들수록 하나씩 사라지더군요. 그런데 참 아이러니하게도 이 작은 댓글 공간에서 저는 다시 어딘가에 속해 있다는 느낌을 받았습니다. 누군가 제 말을 읽어주고 고개를 끄덕여주고 당신만 그런 거 아니에요라고 말해주는 곳. 그게 얼마나 소중한지 이 나이가 되어서야 알았습니다. 제 이야기를 쓰기 시작하다 어느 날은 조금 용기를 내서 댓글에 이렇게 적었습니다. 오늘은 병원 다녀오는 길입니다. 그래도 이 노래 덕분에 집에 가는 발걸음이 덜 무겁네요. 그날 생각보다 많은 답글이 달렸습니다. 괜찮으실 거예요. 오늘도 애쓰셨어요. 저도 지금 병원 가는 길입니다. 그 순간 눈물이 핑 돌았습니다. 이번에는 슬퍼서가 아니라 함께라는 느낌 때문이었습니다. 혼자가 아니란 사실 하나로 그 이후로 제 하루는 조금 달라졌습니다. 힘든 일이 생기면 나만 이러는 게 아니다라는 생각을 했고, 노래를 들으며 누군가와 연결되어 있다는 느낌을 떠올렸습니다. 노래는 여전히 노래였지만 그 안에는 사람들의 순결과 삶의 무게가 함께 담겨 있었습니다. 조용히 달라진 제 마음. 이제는 예전처럼 혼자서만 울지 않습니다. 마음이 무너지려 할 때면 댓글을 열고 다른 사람들의 이야기를 읽습니다. 그리고 속으로 이렇게 말합니다. 오늘도 나는 누군가와 같은 시간을 살고 있다. 그 사실 하나로 다시 숨을 고를 수 있게 되었습니다. 오부. 위로를 받던 제가 누군가를 위로하게 되었습니다. 어느 순간부터였을까요? 노래를 들으며 울기만 하던 제가 댓글을 읽으며 고개를 끄덕이는 사람이 되어 있었습니다. 그리고 또 어느 날 누군가의 글을 읽고 저도 모르게 이렇게 쓰고 있었습니다. 그 마음 저도 잘 압니다. 위로는 특별한 말이 아니었습니다. 예전에 저는 위로라는 건 뭔가 대단한 말을 해야 하는 줄 알았습니다. 하지만 그곳에서 알게 되었습니다. 오늘 많이 힘드셨죠? 그래도 오늘 하루 버티셨어요. 지금 이 순간까지 잘 오셨어요. 이런 말 한마디가 사람을 다시 일으켜 세운다는 것을요. 그리고 놀랍게도 그 말을 건네는 사람의 마음도 함께 단단해진다는 사실을 그때 처음 느꼈습니다. 처음으로 용기 내어 건넨 댓글. 한 분이 이런 글을 남기셨습니다. 요즘은 아침에 눈 뜨는 게 두렵습니다. 하루를 또 어떻게 버텨야 할지 막막합니다. 예전 같았으면 그냥 지나쳤을지도 모릅니다. 하지만 그날은 손이 멈췄습니다. 그리고 천천히 아주 조심스럽게 적었습니다. 저도 한동안 그랬습니다. 그런데 이렇게 노래 하나라도 붙잡고 하루를 넘기다 보니 어느 날은 조금 덜 아프더라고요. 보내고 나서 괜히 오지랖 부린 건 아닐까, 말이 부족한 건 아닐까, 마음이 계속 쓰였습니다. 돌아온 한 줄의 답장. 얼마 후 그분에게서 답글이 왔습니다. 말씀 덕분에 오늘은 커피라도 한 잔 내려 마셔봅니다. 그 문장을 읽는 순간 저는 가만히 화면을 내려놓고 한동안 아무 말도 하지 못했습니다. 제가 쓴 몇 줄이 누군가의 하루를 조금이라도 움직이게 했다는 사실이 가슴 깊숙이 와 닿았기 때문입니다. 아직 쓸모 있는 사람이라는 감각. 나이가 들면 자주 이런 생각이 듭니다. 이제 나는 누군가에게
별 도움이 안 되는 사람 아닐까? 자식에게도, 사회에도, 세상에도 점점 멀어지는 느낌. 그런데 그날 처음으로 이런 생각이 들었습니다. 아, 나는 아직도 누군가에게 말을 건넬 수 있는 사람이구나. 그 감각은 생각보다 강했고 오래 남았습니다. 댓글창이 작은 마을처럼 느껴지다. 그 이후로 댓글창은 단순한 글 모음이 아니라 작은 마을처럼 느껴졌습니다. 아픈 사람도 있고 외로운 사람도 있고 말없이 읽기만 하는 사람도 있었습니다. 그리고 가끔은 서로의 안부를 묻는 인사도 오갔습니다. 오늘은 날씨가 좀 낫네요. 어제보다 목소리가 더 힘있어 보여요. 이 노래 들으면서 저녁 준비합니다. 그 소소한 말들이 하루의 균형을 잡아주었습니다. 노래를 대하는 제 태도가 달라졌습니다. 예전에는 노래를 들으며 과거만 떠올렸습니다. 잃어버린 시간, 돌아오지 않는 사람들, 후회와 그리움. 하지만 이제는 노래를 들으며 현재를 생각하게 되었습니다. 오늘 누군가는 이 노래 덕분에 조금은 숨을 고르겠지. 그 생각이 들면 노래가 더 깊게 들렸고 마음도 덜 쓸쓸해졌습니다. 위로는 돌아옵니다. 신기하게도 제가 누군가를 위로한 날에는 그날 밤 잠이 조금 더 잘 왔습니다. 마음이 덜 허전했고 하루를 헛되이 보내지 않았다는 느낌이 들었습니다. 위로는 한쪽으로만 흐르는 게 아니라 돌고 도는 것이라는 걸 그제야 알게 되었습니다. 조용한 변화. 이제는 누군가 힘들다는 글을 보면 피하지 않습니다. 괜히 마음만 더 아플까봐 고개를 돌리지 않습니다. 대신 이렇게 생각합니다. 내가 할 수 있는 만큼만 곁에 있어주자. 그것만으로도 세상은 조금 덜 차가워진다는 걸 저는 경험으로 알게 되었습니다. 6부. 다시 밖으로 나가게 된 날 세상은 조금 덜 차가웠습니다. 어느 날 아침이었습니다. 늘 그렇듯 창밖을 보며 오늘도 그냥 집에 있을까 혼잣말을 했습니다. 예전 같았으면 그 말로 하루가 끝났을 겁니다. 하지만 그날은 조금 달랐습니다. 노래를 들으며 생긴 작은 변화. 전날 밤 댓글창에서 나눈 짧은 인사들이 자꾸 떠올랐습니다. 오늘은 좀 나아졌어요. 덕분에 산책 다녀왔습니다. 그 말들이 머릿속에서 맴돌았습니다. 저 사람도 나갔는데 나도 잠깐만 나가볼까? 그 생각 하나가 몸을 움직이게 했습니다. 집 앞 편의점까지의 용기. 멀리 갈 생각은 없었습니다. 정말로 집 앞 편의점까지만 가자는 마음이었습니다. 옷을 갈아입는 것도 괜히 오래 걸렸습니다. 거울 속 제 모습이 낯설게 느껴졌기 때문입니다. 하지만 문을 열고 나서는 순간 생각보다 공기가 맑았습니다. 세상은 그대로였지만 제 마음이 달라져 있었습니다. 사람들은 여전히 바쁘게 지나갔고 차들은 익숙한 소리를 내며 달렸습니다. 세상은 아무것도 변하지 않았습니다. 변한 건 제 마음이었습니다. 나만 혼자인 게 아니구나. 각자 다들 자기 사정을 안고 살고 있구나. 그 생각이 들자 주변 풍경이 조금 덜 날카롭게 느껴졌습니다. 편의점 직원의 안녕하세요. 카운터에서 직원이 말했습니다. 안녕하세요. 평소라면 고개만 끄덕였을 말이었는데 그날은 저도 모르게 작게 답했습니다. 네, 안녕하세요. 그 짧은 인사가 그날의 첫 대화였습니다. 별것 아닌 말인데 이상하게도 가슴이 조금 따뜻해졌습니다. 돌아오는 길에 든 생각. 집으로 돌아오는 길 커피 한 잔을 손에 들고 생각했습니다. 오늘 하루는 그래도 시작했다. 아주 거창한 변화는 아니었지만 하루를 스스로 포기하지 않았다는 사실이 중요하게 느껴졌습니다. 노래가 이어준 바깥 세상. 집에 도착해 다시 노래를 틀었습니다. 예전에는 노래가 제 안으로만 파고들었다면 이제는 노래가 저를 밖으로 밀어내주는 느낌이었습니다. 괜찮다는 말 대신 나가도 된다고 말해주는 것 같았습니다. 사람을 피하지 않게 되다. 그날 이후 사람을 완전히 피하지는 않게 되었습니다. 엘리베이터에서 괜히 시선 돌리지 않았고 경비 아저씨께 가볍게 인사도 건넸습니다. 아주 사소한 변화였지만 그 변화들이 쌓이자 하루가 조금씩 덜 무거워졌습니다. 혼자가 아니라는 감각. 무엇보다 큰 변화는 혼자라는 느낌이 조금 옅어졌다는 것이었습니다. 실제로 누군가가
곁에 있는 건 아니었지만 어딘가에서 같은 노래를 듣고 비슷한 마음으로 하루를 버티는 사람들이 있다는 사실이 큰 힘이 되었습니다. 다시 숨을 고를 수 있게 되다. 그날 밤 저는 오랜만에 창문을 열어두고 잠들었습니다. 차 소리, 멀리서 들리는 사람들 말소리, 도시의 숨결이 이상하게도 편안했습니다. 세상이 아직 나를 밀어내지는 않았구나. 그 생각을 하며 천천히 잠들었습니다. 7부. 결국 남은 것은 다시 살아보겠다는 마음이었습니다. 어느새 그 노래를 듣는 시간이 하루의 의식처럼 되어 있었습니다. 아침에 눈을 뜰 때, 잠들기 전, 혹은 이유 없이 마음이 가라앉는 순간마다 저는 자연스럽게 그 노래를 찾았습니다. 더 이상 울지 않게 된 날, 어느 날 문득 깨달았습니다. 노래를 들어도 더 이상 눈물이 나지 않는다는 사실을요. 처음엔 괜히 서운했습니다. 이제 감동이 줄어든 걸까? 그렇게 생각했습니다. 하지만 곧 알게 되었습니다. 눈물이 멈춘 이유는 무뎌져서가 아니라 마음이 조금 단단해졌기 때문이라는 것을요. 노래가 해준 일. 그 노래는 제 인생을 바꿔주겠다고 약속하지 않았습니다. 상처를 지워주지도 않았고 지난 시간을 되돌려주지도 않았습니다. 다만 제가 제 삶을 조금 덜 미워하게 해주었습니다. 그동안 잘 버텨왔구나. 지금도 충분히 애쓰고 있구나. 그 말 한마디를 조용히 건네준 것뿐이었습니다. 팬이라는 말의 의미. 예전엔 팬이라는 말이 조금 부끄러웠습니다. 이 나이에 누군가를 응원한다는 게 괜히 철없어 보일까 봐서요. 하지만 이제는 그렇게 생각하지 않습니다. 팬이라는 말은 누군가를 맹목적으로 따르는 것이 아니라 자기 삶을 다시 붙잡게 해준 계기에 감사하는 마음이라는 걸 알게 되었기 때문입니다. 같은 노래, 다른 삶. 댓글을 읽다 보면 각자의 삶은 정말 다 달랐습니다. 누군가는 배우자를 먼저 떠나보냈고, 누군가는 자식과 멀어졌고, 누군가는 아직도 하루하루 병과 싸우고 있었습니다. 그런데도 모두 같은 노래 아래에서 비슷한 마음을 나누고 있었습니다. 그 사실이 참 이상했고 참 고마웠습니다. 이제는 누군가에게 말할 수 있습니다. 이제는 누군가가 묻습니다. 요즘 괜찮으세요? 그럴 때 저는 예전처럼 그냥 그렇죠라고 얼버무리지 않습니다. 대신 이렇게 말합니다. 노래 하나 덕분에 요즘은 하루를 조금 더 살게 됩니다. 그 말이 거짓이 아니기 때문입니다. 남은 소망, 큰 바람은 없습니다. 다만 이 노래가 저처럼 누군가의 하루를 조금이라도 붙잡아준다면 그걸로 충분하다는 생각입니다. 그리고 그 노래를 부른 사람이 앞으로도 자기 자리에서 노래를 이어갈 수 있기를 조용히 바랄 뿐입니다. 마지막으로 적어봅니다. 이 글을 읽는 누군가가 혹시 지금 비슷한 마음이라면 이 말만은 전하고 싶습니다. 아직 늦지 않았습니다. 하루를 다시 시작할 이유는 아주 작은 것에서도 생깁니다. 저에게는 그게 노래 하나였습니다.